要见礼了。一天一样春来早，千世桃花映春宵。贤弟呀，葫芦内美酒早备好，我与你饮酒赏花且逍遥。喂，如此美景，岂能不诗？看他神思已去。啊，喏，喝上几口酒，诗兴就来了，来了。 去了。 来了。 去了。 什么去了？到哪里去了？ 落花东流去，诗情随水飘。 嗨，扫兴，扫兴。 师兄，这桃花妖艳倾国，观之令人不察。 那你我换个去处。哦，有了，贤弟，随我来。兄弟日渐登山道，贤弟，喏。 哎呀，我的玉蜻蜓不见了。 怎么玉蜻蜓不见了？哎呀，失落了传家宝，怎得了？喏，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 在这里，在这里。方才你把桃花折，桃枝片给你传家宝。 哎呀，还好啊，是还好。 哎，你平素常说这是定亲之物，如今已成婚3月，因何还在你的身边呢？ 你又何必明知故问？ 啊，不问，不问，那你我走吧。 哎，师兄，前面柳荫深处一片幽静，那是什么所在？ 那里嘛，就是姑苏有名的法华庵。 哦，原来就是法华庵。唉，佛门圣地，不种翠竹，竟种上了桃花。唉，实是大失风景也。 贤弟有所不知，这高枝的桃花可不比那低枝的桃花。 何分彼此？ 哎，这个只分长短，也是桃李有天专。桃花无半天下独，可就是种花人儿不一般， 不一般， 不一般，绿柳西西，女婵娟，名繁华盖落泥庵，落泥庵夜来之子多是绝世花，文章样样专，样样专，这是一部有心酸，一句是广结善，广结善，姑苏城中人人知，方圆百里美名传，美名传。传送王子镇啊，好事啊，好落春梦圆啊。 好了好了，师兄口说缘何，说来说去，不过是你我种桃花，风流而已。门内摆三宝，门外摘樱桃。试问种桃人，休不还休要。 此话记心头，千年不忘。用在是不胜苦，千苦想。 你， 弟弟，来来来，弟弟，这就是你不屑一顾而人人称颂的那位仙姑， 仙姑 王子镇。 王子镇。哎呀呀呀呀呀！这王子镇果非凡人，果非凡人。 我没有骗你吧？ 哎呀，师兄，快与我带路啊！ 哎，到哪里去呀？ 小弟要登堂拜访。 去法华庵？哈哈，堂堂秀才，今夜拜访起种桃花的风流尼姑。 哎呀，方才小弟失言，求师兄快与我带路啊！ 大爷，大爷！大爷，你把我找得好苦啊，快回去！ 大爷有错，何用你来管束？ 贤弟， 沈相公，沈相公，我家大爷出来是你向大娘做的保啊。 贤弟，回去吧。我方家有败家人，愚兄只好催你去。 大爷，回去吧。 贤弟，回去。 大爷，回去吧。大爷，回去吧。大爷， 贤弟，贤弟， 大爷， 少喝点。 昔日人称风骚客，今朝倾城，穿便 大爷。想必就会回来的。大爷回来了，大爷回来了。大娘正在生气呢。 大爷喝了点酒，火气可大着呢。 看来今晚又一场争吵，你快去招呼请太爷前来。哎，大娘， 哎， 大爷回来了。 啊，有请。 是。 啊，转来，快看我脸上可有失态之处？官人请坐。 请。我愿化作九仙太后，水中捞月，落水而亡。 他醉醺醺啊，疯癫癫，不计之心总难 也能离愁愁，虚情假意不堪受。 他与我心不合， 我与他心不合，意不投，不成家，不卑人方才喝醉酒，请回房，今晚不劳洗将就。 既然官人喝醉酒，为妻我理当在此情伺候。啊，芳兰，快去醒酒汤来。 是。 你，好好好，敬请赐教。 官人。今日有道，明日最后来荣华与富贵，我苦口婆心劝慰你，切不可自暴自弃。啊，前尘悔。你莫荣华与富贵，不在我撇清一千岁。浮光掠影一下过，却把冷眼看世态。你道我自暴又自弃，我道你利欲熏心太愚昧。 大爷，岂用心救他？ 他心救他，大爷何曾救哉？ 方才是你自己说的。 方才听了小姐的教诲，早就醒了。 哎呀，我看你呀，倒是越发的醉了。方郎送上。 是，大爷。 不用。 可惜啊， 大爷。 你无理取闹，真是这个羞耻太不该。 为你心酒结狂态，于理于情于何愧？ 你， 爹爹。 哎呀，你们又有何事？ 爹爹，女儿不孝，深夜惊动老父。 一声拜见恩师。 啊，哼，你我一生共居，今日是何师生相称？ 爹爹休怪，官人他又醉了。 哎，我看你呀，是当真的醉了。酒不醉人人自醉，空生门人谁是非？因此他盼你闹心间，因此他盼你早成才，夫妻情分要珍惜，至亲至密莫违。方兰，将新酒汤送上。是。 大爷。 是。你啊。 大爷。 他无意强夺臣子不作态，你的归生岂难？却喜且把事办。养生之道他不会，师生之情当用真，亲亲之情是风俗。 为什么？为什么？ 为什么？的两位年轻施主在客堂等了很久了，又愿做了100两白银。 哦，又愿做了100两。 师父，你看如何是好？ 为师自有道理，有请。 是。有请二位施主。 昨日尝了闭门羹，今朝又坐冷板凳。 他求我把师父放前子，老实人到底是仙是佛还是神？你放施主恕罪。岂敢岂敢，施主行善乐施，我不知道定有善报。 善报倒是不管，只是我这位 小生杨木子真高才，斗胆前来求教。出家之人，一心诵经念佛，施主见笑了。喏，施主可是要在草庵随喜随喜？ 对对对对，我这位师弟。 陪同两位施主各处走走。 喏，又是个软钉子。 哎呦！哎呦， 怎么了？怎么了？ 小生突然心痛似绞。哎呦！ 哎呀，师太，这可怎生得了？ 快唤僧多来！ 至尊快来，至尊快来！ 哎呦！哎呦！ 师父，你何至得有惊慌？ 这位施主忽然得病呢。 哎呦，请抬起头来。 哎呦！哎呦！ 师父，这位施主之病，小徒能治。 哦，请施主到客堂诊治。 师父，小徒在这里为施主治病，较为方便。 小生我倒有些口渴了。 请施主到客堂奉茶。 多谢师太。请。 哎呦！哎呦！ 请问施主何处疼痛？ 心口疼痛。 好，火灸眉心，可是心病？ 慢着，慢着，慢着。 哼，早知你不便。 小生实是慕名而来。 佛门圣地，岂容清官之客？ 我不是被普度众生，何独拒小生于千里之外呢？ 这，啊，施主意欲何为？ 愿望郭店金仙，烦劳三太指点迷津。 啊，如此，施主请。 三太请。哎，这是琉璃灯，也是长明灯，普照人间见光明。劝施主供一盏香油，添一盏灯，明明双目清清醒啊。 三太，你是添香油也点灯，想必是目在明来心在清，心清不改做你顾命，我错头暗堂门，是说灯多在多地的女婵娟，金落得木鱼声中张青春。 切！施主出言太不逊，只怕我要下了法令。 慢着，慢着，小生失言，恕罪，恕罪。 下次不可。 凡下连累奴家三儿，当我风流是秋人，我也知他品行端正，心高洁，是我寂寞之心添几分。 施主，这里就是芦欢堂。 芦欢堂，请。哎呀，这许多小菩萨，我来数数。一、二、三。 哎，慢来，慢来，慢来，这数芦欢是有讲究的。 哦，什么讲究？ 这18尊菩萨各具仪态，善男信女要按自己的年龄来算，方能福德吉祥。 哎呀，这许多讲究，小生一时记不清楚。烦劳三太代我数上一数，报个吉祥。 请问贵庚？ 此长16岁。 16岁？啊，那这种稀奇。 哎呀，这倒忘了。哎，三太你呢？ 贫尼是余足。 那么小生也是余足。 待贫尼数来。一、五、九，啊，请你暂开心。 啊，哦。 10、15、16。哎呀，施主乃是长眉大眼照面，吉利得很。 哎呀，不对，不对，三太数错了。小生正当年轻，怎么数出个长眉老公公来了？三太数不清楚，待小生来替你数上一数，请问三太芳龄几何？ 哎呀，真是无脑，怎么问起我的年龄来了？ 方才你问过小生，怎么我就不能问你呢？ 啊，这，10。 19。 16。 哎呀呀呀呀呀呀，16 16，妙龄妙龄，真是妙得很呐！同命同命，自然同命。待小生替你数来。一、五、九，请你也暂开心。10、15、16。哎呀，三太，你也是长眉大眼照面，吉利得很。笑呢？ 他是在对你笑呢。 对你笑？ 对你笑。 如此，倒是对你我二人笑的。三太，三太呀。叫你我生说有缘三生定，叫你我何时才有在堂里，叫你我二百妙龄巧同在。叫你我知音人不识知音人，他笑你中道在理，西城王奶奶王娟有情人，他笑我富贵荣华不在一人，但仕途不功名，他笑你行义济世救众生，难救自己脱苦困。他笑我诗书尽，被时雨湿，一年去不尽兴。他笑我醉翁之意不在酒，他笑你口念弥陀假惺惺，笑我娘做亲王太监，你叫情人是病，笑我往事痴情多，笑你不该少年命。长眉大眼好好笑，笑的是你瞒我，我瞒你，错过青春无痴情，无痴情。忙啥忙啥，小生是情到深处是念忘，三太呀，咱家人总有好心肠，只求你这般小生有一次。 最后一次。 最后一次。 既如此，最后一个观音堂。 是的，是的，不让三太耽误。 阿弥陀佛。他今是问一是此，上头一片万年难一字。有情不关己，有事与来世，无奈之在明日之。今生难配离子。 哎，三太，这不就是观山的观音大士。 哦，这观音大士是救苦救难的。 正是救苦救难的。 如此小僧当要多拜几拜呀。 啊，喏。 我有难，我有苦，一家虔诚拜大士，往日有冤无处告，今朝有缘诉心事。我是有家有业无双亲，有财有势无相子，子不为婚成姻缘，新婚三月无乐趣，心不一不合，不禁自动有种痴。一气之下离家门，今生誓不见丈人，如今我是有家家难归，有心心无子，有子子难随，有情情无处，救菩萨救苦救难救出子。 喏。 哦，救菩萨，天阔海阔浪悄，大慈大悲把良缘赐。 一番话，猜心猜光，猜飞风，最可怜两半生死一样苦。咬牙关，是不是？称心是离婚。 三太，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 这，事已至此，难道你还无动于衷吗？唉，言已绝，心已尽，且用告辞。 你要走了？ 不走，有待时候。 孙相公， 子珍。 孙相公。相公啊，情深欠下你恩爱在，欲报深情被泪湿。来时可敬也可怨，但我能锁也能开。这一枚传家之宝，玉蜻蜓赠与卿卿常佩戴。蜻蜓点水人生短，只因相依伴百岁。龙门佛门皆可亲，佛教道理空凋谢。君去龙门我去佛，赢得道理对春开。 糟了，糟了！阿娇姐姐今晚在此逍遥，你那夫人已经到庵堂来了。 大爷，你快回去吧。 外面人都出不去了。 这便如何是好？如何是好？ 这里面是什么地方？ 是婢女的云房。 快快把她藏上去。 哎呀，不不不不，去不得，去不得。 你还拖什么？快去吧。强盗，我当不起，我当不起。 秋华呀。快快快，像是不像？ 哎呀，像极了。 生花妙笔笔传神，画出我虎子月春的深闺人。深宫贵妇水上天，只可惜呀，要见少人玉蜻蜓。 蜻蜓一飞筋斗云，不在你腰间在我心，我心上丈夫玉蜻蜓，立下大业意终身。 哎呀呀，千古匠心倾国剧，区区我员外方家配斯文。 一老先生会大兵，夜深为你起光明。 见春华，云天一色有青青。 红霞绿浓香诱人。 桃花不知何处去，月在大门无处寻。 春老花落知人意，等你来送过心上人。 这是我王子求仙访亲人， 世上万人有根心， 有根 心。啊，是啦，你我常为这几个青岛为妻要亲。 哈哈，娘子忘了，3月前，我与娘子初会于桃林之中，娘子曾说，你种的乃是仙桃，千年方能成果。如今风雨500年，酸涩得很，怎能吃得？还是喝口茶。 为妻就是想吃青桃。 哦，莫非你？哎呀呀呀呀呀！你已经 啊，师父，请进。 啊，这是上何之物？哎呀，你们， 师太有何吩咐？ 老僧特来与大爷报个喜讯。 喜讯？ 你那好友沈君卿，前月上京赴考，闻说已经高中进士了。 哦，这倒可喜可贺。 不知大爷你作何打算？ 这， 唉，苦海无边，你们二僧也该回头了。师太，至尊丹佛修行，尘缘未断，我虽有妻，却是疑神疑魔。我决与至尊成婚，求师太做主。 啊，要我做主？ 禀当家，不好了，那张氏大娘又来进香了。 大家不必惊慌，她既来了，待我与她当面言明，永断瓜葛。 啊，你若与她再次相见，岂不连累暗中师父？ 她可是与你岳父张学泰同来的呢。 大人到！ 师父！哎呀，当家师太，原来你在这里。我爹爹在客堂恭候仙家呢。 失礼，失礼，请大娘到客堂奉茶。 这里倒是清静得很，上次进香没有来过。 哦，这本是我师徒住的云房。 哦，难怪这般幽雅。师太，听说宝安有位三太才貌出众，大娘我想要见见。 是的，是的。善徒哪里？善徒哪里？ 师父， 快去见过张氏大娘。快去。 师太，爹爹还在等你，我这里嘛有三太陪伴，也就够了。 如此，老身告辞。好生伺候。 啊，贫女至尊伺候大娘。 哎呀，不敢，不敢。 见大娘，细细眉目生异彩。 金丝簪粼粼眉目有光彩。 她是含冤被戮身憔悴。 难比我倾城美， 佳人若是沈桂生，喜悦莲香心似醉。见大娘我内疚深深头难抬。 重重迷雾灯盏开，欲知冤家藏身处，除了这妖女又问谁？三太，大娘我上次进香，听说你出门行医化缘去了，如今相见，真是很晚了呢。 阿弥陀佛。啊，大娘要往何处进香？ 却是云房如何啊？ 啊，这云房无人无物。 话倒虽有理，我想进去小坐片刻，谅必不妨事吧。 啊，是是，大娘请。 倘若大爷在晚堂，定在云房把身藏，你只是寻马去，受他一个人不烦。看来师父情话全都精通。 大娘请坐。 啊，有座。啊，三太，这这莫非也是画卷？ 啊，这是病人的脸的。 久闻三太高才，可否观赏观赏？ 是。 芳兰，转画。 是。哦，原来是一幅观音像，画得栩栩如生呐。咦，这一幅？ 这一幅，承蒙大娘厚奖，这一幅就赠与大娘吧。 如此多谢三太。 大娘，大娘，这里为什么没有茶？ 蒙三太赠画，感谢不尽。我有意与三太结为金兰姊妹，意下如何？ 贫女如何高攀？ 三太过谦了，请问芳龄？ 26岁。 押韵之长17岁，倒是我的妹妹了。 哎呀，大娘，贫女如何敢当？ 什么？还要我对天盟誓吗？ 是。三太，快去叫姐姐呀！ 啊，姐姐。 哎呀，我的好妹 啊，姐姐，啊，姐姐，请用茶。 哎呦，大娘你脸色老来神的倦，还不是到三太房中去歇息。 妹妹，是的嘛。 姐姐，请。啊，姐姐，你因何又出来了？ 为姐心如乱麻，如何歇得下来？ 啊，如此，何不到别处坐坐？ 妹妹，近处是什么地方？ 那是观音堂。 观音堂是久苦久难的，我要朝拜一番。 姐姐，请。姐姐，这里就是观音堂。 麻烦妹妹为我添份香烛。的心情。 大师，大师呀！外面天寒地冻，她有孕之身，怎能去得？ 她也是为了你的病啊。 我的病，怕是无药可治了。我要追她回来。 大爷，莫去，莫去。大爷，大爷。你为我由云之身去采药，风雪漫天，不知寒。你为我千般苦，千般笑，归生。西草也暖保 我与你苦同苦，甘同甘，愿浪迹浪，风雪花季谁成缘？ 谁成缘？谁成缘？我与你一人两人，却又一世缘。纵使为夫谢尧舜，愿化为苍天桃李永相伴。劝贤妻且举身，比玉清平。听君等世人，永忘怀传。一缕冤魂，就在那桃柳丝之处。半月之前，南濠张氏雅女见我儿远哉十分喜爱，定要结为螟蛉义子。如今娶亲明日，怎么还不见回来呀？常常挂起玉蜻蜓，去谢曾母保太平。亲母，亲母。 继母。 亲母，我给你请了个名医来了。 请啊，请啊。 亲母，这就是华安当家之珍，我的二妹。妹妹，快见过徐侍郎夫人。 贫尼有礼了。 不敢，不敢，老身久仰大名，前常师太妙手回春。 岂敢，岂敢。贫尼7年之前，早已折断金针，现今奄奄。啊，只怕耽误了二位的麒麟贵子。 妹妹，这孩子是我的继子，好歹也是你的孙儿啦。 是啊，万望师太行个方便。 如此，待贫尼尽心侍立便是。 那就请师太替我儿诊脉。不妨小医，不妨事，不妨事的。 那就请师太开药方。咦，继母因何伤心流泪起来了？ 不瞒亲母，方才见到的那块玉佩，倒与我冤家身上佩戴的那块玉蜻蜓有些相像。 哦，如此说来，继母是疑心这块玉佩是你家之物。 恕我直言，就连元帅这孩子的英勇，也与我那冤家一般无二。 啊！继母出言太欺人，难道你疑我花轿与私通沈桂生？ 非但疑你通桂生，怕的是你老来得子有姻亲。 八分产子古来有，我花轿生儿还年轻，还年轻。 亲母啊，我也知元帅是你亲生子，我不会认子为夫君。亲母你若将真情告于云，定能够寻到桂生再当真。 什么再跟不再跟，元帅却是我亲生，这是堂堂侍郎府，我劝你不逊之言留三分。 娘，我要喝水。 为娘来了，为娘来了。我的孩儿，声声唤娘亲。可怜我一母不顾亲儿身。继母。有请母亲。 我的孩儿， 母亲。 手挽娇儿连心暖，母笑作颜开。 母亲。 我的孩儿，如今已是一身解元，还是这般牵念父心，长辞还宫哟。 母亲长寿。母亲，孩儿得以考成小生，献上祖德亲恩，母亲长寿，孩儿我要大礼参拜你。 罢罢罢了，我儿昔日栋梁材，你泉下亡故也是悲，为娘此生无他求，只盼你终结良缘早得子，想也罢了，我的孩儿啊。 母亲，孩儿还要连送10员送群英，群英也上插金冠，儿为你天使天仙庆功高，儿亲手给你戴上凤冠穿呀戴。 我儿真是大爷大孝啊！ 母亲。 三家大娘到。 她多年未来，怎么这时又来了呢？ 母亲，继母来了。 我儿前去相迎。 是。啊，孩儿拜见继母。 我的孩儿，啊，继母，我给你们讨喜来了。 继母请。 哎。 呀，她果真像我家大爷，像得活灵活现。 哦，一边伺候。 继母上座。 有座。啊，继母，几年未见，你倒不见苍老呢。 哪里，倒是继母的芳容不减当年啊。 母亲，何不请继母到前厅坐歇？ 哦，慢来，慢来，今天我不亲自到，是想与继母谈谈心事。 我儿先去前厅陪客，为娘正要与继母谈心。 孩儿告退。 继母的心事，莫非是9年前旧事？ 不，是16年前旧事。 16年前？继母啊，继母，你如此苦苦相逼，莫非要置老身于死地吗？ 继母啊，继母，你如此苦苦相挽，不也要使亚云随我寡欲终身吗？ 继母杀夫，与我母子有何相关？ 继母，继母啊！老夫的后面门。我啥个啥心头肉，我来是细细参去，也活不成啊。啪啪啪，他轻轻，我轻轻，他往心中杀命，这是愿在我心情，也休想对你生家分。 继母，前厅吵吵，还是到后堂歇歇吧。 我的儿。卿儿，你想好了没有？ 愿在。 母亲。 过来。 母亲。 愿在。 母亲，你怎么了？ 为娘再好好看看你。愿在。 母亲。 我的儿啊。 啊。开门，开门，庵中有人吗？ 来了。这位施主，到此何事？ 小生嘛，是来寻找我的姨母的。 姨母？ 你，我是谢远哉。莫非你就是紫鹃姨母？ 啊，正是，正是。快快请进，请进。 请。7岁之时，定爷曾替你治得一病。 啊？ 如今一晃数年，你，啊，你倒是长大成人了。 姨太不知，孙儿岂但长大了，前番生事，我还中了解元了呢。 哦。 我儿特来向姨太报喜的。 这真是天大喜事。啊，孙儿得中解元，自然可喜，只是贫尼与红尘习俗，早已无缘了。阿弥陀佛。啊，解元公，你还要到别处报喜么？ 他话中暗下说口令，却又像个无情人。 发话暗招人是非的，泄露了天机了不得。 他要管我，我偏不走。 他死是不走为何因？ 姨太，孙儿平日在家读书，难得插花，今日接到报案，我还要到各处游玩呢。 游玩？ 烦劳姨太行个方便，指点一二。 啊，如此，孙儿欲把各店早些回去，免得你，啊，母亲牵挂。 孙儿理会。 如此，解元公随我来。 有劳姨太了。 我是想煞他，怜煞他，一朝相见，却也难留他。十六年前，一重天。不由我，今日迷魂家。 他不满山人海恨，一个人也是上当。看来他抛弃当年私生子，看来我狠心的人不定是他。哎，姨太，这里有个水池。 放生池。 放生池。 啊，此处荒废已久，没有什么好看的。 什么？我倒认为好看得很呢。一池灵水，清澈的，山谷清水，见只见人影醉不睡，不见他与荷相遇，姨太呀，他又不知何处去，小雨可是配好妻。 他一番言语还怨气，解元公，才是江湖冷落有是非，小雨滴答雨花落，那大雨怕见人人都残忍。 这里就是大用店。 我若想回避难回避。 姨太，迎面挂着一盏灯，暗不暗来明不明，不知是灯何名称。这是琉璃灯。 琉璃灯。 来来来，快与佛祖拜相亲。 姨太，你说说这琉璃灯有何用处？ 小冤家不拜佛祖不进城，谢天也问琉璃灯。 姨太，你在说话呀？ 啊，这琉璃灯啊，就是琉璃灯，有什么用处？我也讲不清楚。 姨太讲不清楚，孙儿我却略知一二。这琉璃灯就是长明灯，是是非非照得清。上照世间风流人，下照苦海沦落人。若有人爱情家归心事，早晚见琉璃灯下谢冤因啊！ 你，济南公，你犯人是好聪明，但须知事不见今夜昏昏，劝解愿你心中点盏长明灯，世道坎坷，你要惜别人。 他愿盈盈，意沉沉，道是无情却有情。姨太呀，方才是我大不敬，你替我补上香子，我要去认命。 试问解元有求， 孙儿我要寻娘亲。 高堂有你杨氏母，还有你继母张雅英。 养母继母有二位，多少个生母无此情。 难道你不知林轩在何处？ 你何必明知又故问？少年总有静悄悄，娘啊娘，何不早早把儿认？母亲，母亲，母亲， 你放肆！解元也应十分寸，只怕我告知灵堂，你要受教训。 孙儿失言，这，哎呀，是我情不禁也问话，错把姨太当娘亲。 下次不可。 孙儿心烦意乱。 如此，早些回去也好。 不不不，我还要到各处走一走，拜一拜小门呢。 怎么，你还要各处走一走？ 嗯。 啊，如此，请到伽蓝殿一游。 哎，姨太，这是什么地方？ 啊，那是罗汉堂。 罗汉堂，孙儿我要数数罗汉，讨个吉利。你，怎么，这罗汉堂是进不得的？ 啊，不不不，这数罗汉要讲究拿着做献祭。 好，好，好。啊，姨太，孙儿我是有足献金，你请我数来。 请问解元公青春几何？ 怎么，你解不得了。 怎么？你的年龄，别人怎么会知道？ 你真的忘了，16年前的事了。 结果16岁了。啊，有足些记忆，也无几10、15、16。 呀呀呀呀呀！16，16，妙龄妙龄，真是妙得很。同龄同龄，自从同龄。 他的前情，偏偏的前情。他前情，偏偏前情。心肠悲戚难抑制，有人悲不能忍。 你看，你倒数下去呀，数下去呀。 16岁，就是这阵长眉鹿。 哦，就是这阵长眉鹿哈。咦，数鹿汉只管数鹿汉，姨太你怎么伤心流泪起来了？ 啊，不不不，贫尼何曾伤心？这是啊，这是灰尘飞进了我的眼中，故而流泪呀。 哦，是灰尘飞进了姨太的眼中。 是啊，是啊。 谁知灰尘马进深，他不该刺得我姨太眼难睁。刺得姨太话失常，刺得姨太脸色沉，幸亏姨太早脱手，眼开眼闭到清净，幸亏姨太有道义，妙言与毛病假何真，幸亏你练就一副铁石心。两眼流泪不留情。 小冤家无情的叫做真人情，活生生的我当其情。儿女冤呀恨呀两人生，你可知成了神龙，你要害死神。你是泰山压头的。 姨太，你怎么了？ 啊，没有什么，没有什么。我是既有神苦烦劳疲。 都是孙儿不好，劳累了姨太。 不妨事，不妨事的。贫尼本，命死草芥，不足挂齿。还望解元公先成 自赎。孙儿李纨，你待我 你该走了。 孙儿，告辞。姨太，你可否送送孙儿？ 也好，凭你送你。 多谢姨太，我不该自暴为之伤良心，原来他目不回眸一好人，娘在眼前不能忍，就此回家我怎甘心？啊，姨太，姨太。 解元公，还有什么事吗？ 这是什么地方？ 这是观音堂。 观音堂是久不举办的，孙儿我要拜上一拜。 他还要拜过观音？ 大师，观音大师啊！弟子愿在回佛殿，赤子之心天可见。我一拜解元初得中，二为母亲祈增添，养母将一封血书交元珍。说道是无姓无名在其间，几番吞下血书信，我的母慈心可悲求在眼前，真乃是生身母亲不认儿，我是天涯无儿。娘啊娘！倘若你还不认儿，呈上血书，请你自分辨。 血书。十多年去收集，斑斑点点，有情母子为， 是是一个悲喜难解， 为表记， 生死天公平。冤公。 是你也难清醒，要以为愿从此天上地下永不相见。 你太不亲。 我父王。母亲开门，母亲开门。 我们生的更长一会，见了公，不要叫错了。 母亲，孩儿讨见满腔。娘啊娘，你为何一副铁心肠？我大爷，还我夫君。姐姐。16年来求生，问姐姐。故有情，三郎早已西归去，这年载我生生世世也还不清。天啊！姐姐。 王子，天地光人缘情深。我要与16年我光到如今。如今不是无义绝，无端惊人迷茫人，你莫道孽债还不清。我与你夫妻情结同归于尽。 媳妇，死不得，媳妇，死不得，媳妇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 。继母。太太。从今后休莫扬我，声声莫恨儿是当心小心。倘若寂寞不宽容，眼前好似花卉尽，什么是寂寞房，故为养母苦为心。只有是亲亲不在，而何必独叹声？谁不门第断是，剩下香烟几何人？月也问，日也问，不留美名留画饼。娘啊娘，你什么胸膛真是了。总不是什么一时乐天。 好！把娘的三光唤醒。 人世间只有心心心心心。 母亲，母亲，母亲。 我的儿。 大兄。